안녕하세요. 제가 이 헤드셋을 구입을 했어요. 제가 유튜브에 동영상을 많이 올리는데요. 오늘은 그 동영상에 녹음을 하는 녹음 장치 마이크, 보통 스마트폰으로 녹음을 해도 되긴 돼요. 그런데 스마트폰은 뭐 바람이 분다든지 이러면은 굉장히 잡음이 많이 들어가죠. 지금 내가 이 헤드셋을 지금 끼고 있고요. 여기 저는 이제 책을 쓰는 게 직업이지만 출판사도 운영하고 지금 막 프린터도 여기 여러 대 돌아가고 더우니까 선풍기도 싱싱싱싱 부습니다. 그래도 지금 제가 하는 얘기에 바람 소리나 잡음이 하나도 안 들리죠. 이게 헤드셋에 고감도 마이크가 달려있기 때문이고요. 마이크 옵션에서 그 잡음을 제거하기에는 옵션을 주었고요. 이게 10,000원이에요, 10,000원. 세상에 이게 10만 원에도 싼 겁니다. 하도 싸서 두 개를 구입을 했어요. 두 개 해봤자 2만 원이잖아요. 두 개를 구입을 했고요. 자, 이게 이렇게 생겼습니다. 이렇게 생겼고요. 이게 좋은 것만 팔자라는 판매장에서 10,000원에 샀어요. 이거를 제가 장담하건대 10만 원을 해도 이게 뭐 비싼 게 아닙니다. 두 개네요. 어차피 세트가 두 개를 구입을 해가지고 두 개가 10,000원이래. 이제 보니까 하나가 아니고 두 개가 10,000원. 세상에 세상에 이렇게 생겼습니다. 이렇게 마이크가 이렇게 생겼고요. 지금 마이크 주변으로 프린터도 지금 돌아가고 선풍기 바람이 지금 굉장히 불어봐요. 이게 스마트폰으로 녹음을 하면은 내 말소리에 슉 이렇게 잡음이 엄청 많이 들어간다고요. 잡음을 아무리 제거를 해도 그게 제거가 안 돼요. 그런데 지금 이거를 해가지고 내가 녹음을 하나 했어요. 이 노래방을 틀어놓고 녹음을 했습니다. 이게 숨어오는 바람 소리를 녹음을 했고요. 자, 녹음한 소리를 우선 들어보세요. 여기서 이는 갈대밭이 보이는. 자, 이게 에코 마이크가 아니니까요. 이게 지금 헤드셋이 에코 기능은 없어요. 에코 마이크가 저는 노래방 기계도 있기 때문에 아주 비싼 에코 마이크도 있는데요. 이거를 변환 잭을 이용해 가지고 PC에 꽂으니까 작동을 안 해요. 전자공학이죠. 전자적으로 얘기를 해서 임피던스 매칭이 안 돼 가지고 노래방 마이크 잭이 크잖아요. 그거하고 PC하고는 이게 안 맞아요. 그래서 안 돼요. 그래서 에코 마이크를 사야 에코가 되는데 에코 마이크는 굉장히 비싸다고요. 조금 아주 저가형도 한 3만 원에서 5만 원. 에코가 제대로 나오는 거는 몇십만 원, 보통 10만 원 이상 줘야 돼요. 그런데 저는 이게 지금 5천 원이잖아요. 10,000원에 두 개를 샀으니까 10,000원에 두 개를 산 지금 헤드셋을 끄고 녹음을 한 겁니다. 자, 들어보세요. 갈대밭이 보이는 이게 원음입니다. 지금 헤드셋을 제가 쓰고 이 PC에서 노래방 이거 유튜브에서 노래방을 틀어놓고 PC에서 녹음을 한 소리예요. 이 소리를 어도비 프리미어에서 불러드려 가지고 이거를 에코를 줬어요. 에코를. 자, 보세요. 자, 여기서 들어보세요. 자, 이게 어도비 프리미어로 내가 조금 전에 녹음한 노래를 불러드려서 에코를 준 겁니다. 자, 요거는 원음입니다. 원음. 헤드셋으로 바로 녹음하고. 갈대밭이 보이는 시오. 갈대밭. 자, 요거는 프리미어에서 에코를 준 겁니다. 이 에코를 주는 게 여러 가지가 있어요. 여기 보면은요, 프리미어를 실행해 가지고
여기 효과 있죠. 효과 탭에서 오디오 효과, 그 다음에 여기 비디오 효과, 비디오 전환 여러 가지 있잖아요. 여기 오디오 효과예요. 오디오 효과에서 여기 있는 게 이제 대체적으로 여기 보시면은 요거 이퀄라이저 같은 경우도 다 에코를 줄 수 있는 기능인데요. 이게 PC가 상당히 사양이 좋아야 돼요. 저는 PC 사양이 이렇게 좋지를 않습니다. 그래도 이제 뭐 프리미어로 동영상 편집해서 다 하는데요. 저는 게임을 하지 않기 때문에 그래요. 지금 내가 사용하고 있는 PC에서 편집이 가능한 정도의 효과를 줄 수 있는 게 아주 좋아요. 이게 요거를 한 번을 줘가지고 두 번을 줬어요. 처음에 한 번을 줬다가 요거를 이제 여기서 여기에 요거를 자 보세요. 지금 여기 스튜디오 반향 효과가 두 번이 들어가 있잖아요. 요거를 이렇게 마우스 왼쪽 버튼 꾹 누르고 클릭하고 거기다 갖다 놓으면은 이렇게 생겨요. 여기에 생겨 가지고 여기 이거 꺽쇠를 구부려 가지고 여기서 이제 쭉 조절을 하면 돼. 이거는 해보면 돼. 지금은 너무 많이 하면은 PC가 버벅거리니까 이건 지우겠습니다. 프리미어를 어느 정도 하실 줄 아시는 분, 제가 쓴 책, 얼마 전에 신간으로 새로 출간한 유튜브 책을 구입하신 분들을 위한 보충 설명이기도 하고요. 여기 효과 패널에서 여기 사운드 오디오 효과에서 스튜디오 반향으로 에코를 준 겁니다. 그 에코가 바로 자 지금 요거는 원음이라고 그랬죠. 이게 원음입니다. 그리고 요게 이제 프리미어에서 코러스 에코를 준 거죠. 자 이렇게 해놓고 이제 이 노래방 영상을 내가 화면 캡처를 했다고요. 이 노래방 영상을 불러와서 여기다 갖다 놓고 이 노래방 영상에 있는 소리는 이거는 연결을 해제를 해서 삭제를 해버리고 이 노래방 영상과 이 음악 지금 내가 녹음한 소리를 이제 이거를 합성을 하는 거예요. 섞어 가지고 자 이제 보세요. 자 여기서 지금 숨어오는 바람 소리, 여기 인터벌 과정이 있으니까 인터벌을 하다가 반주하고 이제 목소리하고 이게 맞아야죠. 자, 여기쯤에서 하겠습니다. 자, 여기쯤에서. 자, 하나, 여기서 나올 때, 여기 나오죠? 지금 요게 너무 멀리 갔잖아요. 요게 너무 많이 갔잖아요. 그러니까 요거를 요 정도 돼야 되겠네, 요 정도. 자, 지금 갈 때 했으니까 이걸 좀 확대를 해야 되겠네. 갈 때 했으니까 이만큼 와야 되겠네요. 여기서 내가 갈 때 받았잖아요. 지금 싱크를 맞추는 거예요. 자, 요게 말소리가 많이 나왔잖아요. 빨리 나왔잖아요. 요게 좀 빨라져야 돼요. 자, 이렇게 해가지고 이걸 싱크를 맞추었습니다. 그러니까 요 영상에 있는 자막과 내가 노래 부르는 노래와 일치되도록 싱크를 맞추는데요. 이거를 일명 노가다라고 그래요. 노가다. 지금 앞에서 내가 여러 번 하는 게 지금 녹화된 거를 지금은 이게 녹화를 하는 중이고 이걸 다시 편집해서 여러분들한테 보여드리는 거예요. 그때 이제 단축해 가지고 보여드릴 건데요. 무진장 시간이 많이 걸립니다. 이 싱크 맞추는 게 조금만 앞으로 나가도 안 되고 말이 늦어도 안 되고 말과 자막이 맞아야 되거든요. 그래서 여기서 이제 끊어주는 겁니다. 지금 프리미어니까 컨트롤 시프트 K를 누르면은 이렇게 잘라진다고 이 자막이 둘 다 잘라버리고 다시 첫 부분으로 와서 여기를 잘라내야 되잖아요. 여기서 보면 여기서부터 시작하잖아요. 여기서 잘라야 된다고요. 여기서 또 잘라버리고 이걸 잘라내야죠. 잘라내고 여기서 이렇게 해가지고
이렇게 하게 되면 여기서 시작하잖아요. 자, 숨어오는 이정옥의 숨어오는 바람 소리이지만 이걸 제가 부른 거라 여기다 자막을 넣는 거예요. 제가 이게 자, 유튜브에 원래 노래를 올리면 안 돼요. 안 되는데 자, 이거가 자, 여기서 지금 여기에 저 타입 툴이잖아요. 여기 선택 도구를 선택을 하고 여기서 텍스트를 여기서 7은 없고 여기 3개 해놓고 여기다가 검정색을 해가지고요 10 주겠습니다. 10을 주면은 이렇게 된다고요. 이렇게 되고 요것도 있어야지. 요거는 글씨는 흰색, 배경은 검정으로 이거를 소리를 10 하니까 별로 표가 안 나네요. 20 해볼까? 20? 20은 넘어 100이 돼버렸네요. 이게 글씨체가 그리고 지금 그림체잖아요. 글씨체가 공개 무료로 쓸 수 있는 글씨체 나눔 바른 고딕 옛 한글로 하겠습니다. 이렇게 하면은 소리도 굵어지고 이정욱의 소리도 여기 있잖아요. 그리고 여기서 지금 요거 글씨색은 흰색, 배경색은 검정이고 20포인트 줬고요. 여기 너무 크니까 소리가 이제 글씨가요. 이렇게 글씨를 좀 줄이고 자, 그리고 나서 여기 타입 툴을 선택하고 이정욱의 바람소리, 흠어오는 바람소리 노래를 제가 부른 것입니다. 근데 여기서 여기 이제 이게 처음에 인트로 부분이니까요. 반주가 나가는 부분이니까 여기다가 약간 설명을 쓰는 겁니다. 자, 이정욱의 숨어오는 바람소리 노래를 제가 부른 것이고요. 저가형 5,000원짜리 헤드셋으로 녹음한 소리를 어도비 프리미어 프로에서 에코를 주어 노래방에서 노래를 부른 것과 같이 만든 것입니다. 라고 여기가 반주가 한 요만큼 나올 거요. 그러니까 요만큼을 여기 너무 많은가? 자, 나오잖아요. 이렇게 하면은 여기쯤에서 이제 자막이 끝납니다. 자막을 조금 더 내려야 되겠네요. 자막을 이렇게 내려놓고 그러면 이 자막이 여기서 시작해 가지고 여기로 올라오면서 이 자막에 또 효과를 줄 수가 있어요. 이렇게 내려면은 여기 위치 있잖아요. 위치 여기 시작 위치에 가져다 놓고 위치를 눌러주면 여기에 키프레임이 생성이 된다고요. 그리고 여기다 갖다 놓고 이렇게 하면 마지막 키프레임이 생기고요. 여기서 이렇게 해놓고 가운데 키프레임을 만들어주고 이 글씨를 위로 이렇게 올리면은 이렇게 하면은 자 보세요. 자 저장을 하고 이렇게 하면은 글씨가 위로 올라갔다가 어디 가서 내려옵니다. 올라갔다가 여러분들이 보는 화면에서는 이제 크게 나오지요. 자 이렇게 해가지고 이거는 윈도우즈 미디어 하면은 이렇게 WMV라는 확장자가 생기고요. 1080을 1920에 1080에 30프레임으로 만든다 이 뜻이고요. 여기서 이거를 클릭해 가지고 이제 이 녹음 파일이 있는 대로 가야죠. 그게 어디 있냐면은 지금 여기서 내가 녹음을 했단 말이에요. 여기에 자, 이정욱의 숨어오는 바람소리 제가 부른 것입니다. 5,000원짜리 헤드셋으로 녹음 프리미어에서 에코 효과라는 파일명으로 저장을 하는 거고요. 이렇게 해서 내보내기를 하면은 이제 파일이 만들어지는 이게 렌더링을 한다고 그러는 거예요. 그리고 이제 이렇게 렌더링을 해서 만들어진 WMV 파일을 제가 유튜브에 올리면은 그 파일을 여러분들이 보는 겁니다. 자, 오늘 여기까지 하겠습니다. 감사합니다.